မင်္ဂလာပါရှင်အေးချမ်းမြန်မာ YouTube Channel ကနေပြန်လည်ကြိုဆိုပါရစေ။ပရိသတ်တွေအတွက်အစိတ်ဝင်စားဖို့ကောင်းတဲ့ဇာတ်လမ်းတွေကိုနေ့စဉ်တင်ဆက်ပေးနေပါတယ်။ဒီနေ့တင်ဆက်မယ့်ဇာတ်လမ်းကတော့စာရေးဆရာမောင်ညိုမိုင်းတန်လျင်ရေးသားထားတဲ့အာလာဝကငဆူဆိုတဲ့ဇာတ်လမ်းကောင်းတစ်ပုဒ်ပဲဖြစ်ပါတယ်။တင်ဆက်မှုမစတင်ခင်တန်စင်တို့ Channel ကို Like and Subscribe နဲ့အားပေးဖို့တောင်းဆိုချင်ပါတယ်။ဇာတ်လမ်းသစ်တွေတင်နိုင်သိရှိစေနိုင်ဖို့အတွက်ပင်နောက်မှမြင်တွေ့ရတဲ့အချက်ပေးခေါင်းလောင်းကိုလည်းတစ်ချက်နှိပ်ထားပေးပါရှင်။မိတ်ဆွေစာဖတ်သူတဦးလိုက်ပို့ပြီးလို့ကျွန်တော်ဆရာကြီးဦးစီပေါင်းဆိုသူကိုရင်းနှီးစွာနဲ့တွေ့ဆုံခဲ့ရတဲ့ခမဆရာကြီးဦးစီပေါင်းအကြောင်းကိုမိတ်ဆွေကိုကန်သိန်းပြောပြလို့နာမည်ရင်းနှီးနေတာတော့ကြားခဲ့ပေါ့ဗျကိုကန်သိန်းကကျွန်တော်ရဲ့စာဖတ်ပရိသတ်တဦးပါအထူးသဖြင့်ကျွန်တော်ရေးတဲ့ဂမ်ဘီယာဝတ္ထုတွေကိုစူးစူးဆိုင်ဆိုင်ဖတ်ပြီးမိကုံးတွေမေးလီရှိတာကိုဆရာရေးတဲ့စုံမရေးချဝတ္ထုတွေကစုံမရေးချတာတကယ်ပဲလားဆရာဟုတ်ပါလေကိုကန်ကျွန်တော်မှာဘိုးတော်မင်းတရားလက်ထက်အမိန်တော်ပြန်နှန်းဆိုတဲ့ပုံနှိပ်မှုစာအုပ်ရှိပါတယ်။အဲ့ဒီအမိန်ပြန်နှန်းစာအုပ်မှာဇောကနီဆုံးမကိုရှင်းမြန်မာမင်းများလက်ထက်ကဘလိုနည်းပညာနဲ့ရေးချတယ်ဆိုတာအသေးစိတ်လေးဖော်ပြထားတယ်။ဆုံးမကိုနန်းနှိမ်ပညာအအောင်နှိမ်အောင်စီရင်ရတာပေါ့ဗျ။နောက်ဆုံးပညာနှုံသွားတဲ့ဆုံးမကိုမြစ်ကူးချောင်းဖျားရက်ဝဲနေနေတာပေါ့။အဆုံးစီရင်လို့မရဘူးလားဗျ။ဇောကနီဆုံးမစွန့်ရင်ရေးချလဲတေးခဲတယ်ဗျ။တဲ့နေမစေးလို့တင်မှာပေါ့ဗျာပညာနှိမ့်အောင်တော့စီရင်ခဲ့တာပေါ့ဆရာရေးတဲ့အဘဆရာကြီးဥတင်မောင်ကစင်ရှေတွေလင်းယူသွားတယ်ကိုတင်ကြီးမှော့ဆရာကိုအဲ့ရကမထနိုင်အောင်ပညာနဲ့စီရင်ပြီးပစ္စည်းတွေပြန်ရအောင်လုပ်တာရောတကယ်အဖြစ်အပျက်ပဲလားဆရာဖြစ်ရမှန်မှာကိုကန်အဘဆရာကြီးကိုတင်မောင်ရောရှိပါသေးလားဆရာသူကွယ်လွန်သွားခဲ့ပါပြီကိုကန်အဘဆရာကြီးဥတင်မောင်ဘလောက်စွမ်းလဲသိချင်သူ့သားတပည့်တွေတန်လျင်မှာရှိပါသေးတယ်စုံစမ်းမေးမြန်းနိုင်ပါတယ်ဆရာကြီးရဲ့ပညာတွေဘယ်သူအမွေးခံလဲဆရာအခုတော့ဆရာကြီးရဲ့သားအကြီးဆရာဦးတင်ဦးဟာဆရာကြီးဦးတင်မောင်ရဲ့ပညာတော်မျက်ကြီးကိုဆက်လက်အမွေးခံယူပြီးတက်စွမ်းသမျှကိုကူညီပေးနေတုံးပဲဗျဆရာအောက်လန်းဆရာတွေရောရင်းနှီးလားရင်းနှီးတယ်ကိုကံဘလို့ပညာတွေရခဲ့လဲဆရာကျွန်တော်ကအောက်လန်းဆရာတွေထံကပညာတွေကိုသင်ယူတာမဟုတ်ဘူးကိုကံသူတို့ရဲ့ပညာအစီအရင်တွေဘလို့ထပ်တာလဲသိကျင်လို့လေ့လာတာပါကျွန်တော်ကဂမ်ဘီယာဖြစ်ရစံချိန်စာရေးဆရာလေးဗျအထက်လန်ရောအောက်လန်ရောခုလက်တွေနဲ့ပညာတွေရောတွေ့ဘူးကြုံဘူးတာပဲကိုစာရေးလို့ရမှာကိုမေးရတာပဲအကောင်အဆိုးအတုယူတင်မယူတင်ကတော့စာရေးနည်းပညာနဲ့ဖော်ရတာပေါ့ဗျဆရာအဲ့ဒီလိုဖော်ကောင်လို့တော့သူတို့ကစိတ်မဆိုးဘူးလားစိတ်မဆိုးဘူးတဲ့ဆရာသူတို့အကြောင်းရေးမှာကိုခွင့်ပြုနိုင်တဲ့ဆရာကိုမေးမြန်းရတာပေါ့အချို့အကြောင်းတွေကစာရေးကောင်းတာတွေအများကြီးရှိတယ်ကိုကရေးရင်လေအချို့ကြတော့နာမည်တို့နေရတို့လွှဲပြီးတော့ရေးရတာပေါ့အများအားဖြင့်တော့အသက်ကြီးလို့နောင်တရအမြင်မှန်ရတဲ့ဆရာကြီးတွေပညာတွေတွေပြောပြခွင့်ပြုတဲ့အကြောင်းအရာတွေကိုရေးတာလေများပါလေဆရာဘလို့ရည်ရွယ်ချက်နဲ့ရေးတာလဲခမအထူးသဖြင့်ဂမ်ဘီယာဖြစ်ရစမ်းကြယ်တွေပေါ့ဒီပညာတွေတွေဖြစ်ရစမ်းကြယ်အစီအရင်တွေဟာအိန္ဒိယနိုင်ငံထိုင်းနိုင်ငံကမ်ဘောဒီးယားအာဖရိကဟိမဝနာစတဲ့နိုင်ငံဒေသတွေမှာယနေ့တိုင်ယုံယုံကြည်ကြည်ကိုကိုစားစားလောက်ကင်နေတော့မှာပဲအာဖရိကမှော်ပညာဆိုရင်အလွန်ကိုကြောက်စရာကောင်းတယ်ဒီလိုဂမ်ဘီယာအစီအရင်ပညာတွေမြန်မာမှာလည်းရှိခဲ့ဘူးတဲ့ရှင်အစ္စဂေါနဘာမဲဆရာတော်စသည်ပေါ့စွန်းကဝေတရေတစီဖြစ်ရစန်းတွေကိုအင်္ဂလန်နိုင်ငံကပညာရှင်တွေအစုအသင်းဖွဲ့ပြီးလေ့လာနေတာနှစ်ပေါင်းမနည်းဘူးဗျမြန်မာမှာပုံနာတိုက်တာရှိသလိုအင်္ဂလန်မှာလည်းပုံနာကတိုက်တာဖြစ်နေတာပဲပုံနာကတိုက်တာမြင်ဘူးလားကိုကံမြင်ဘူးပါတယ်ဆရာပြောပါအောင်ဘလို့မြင်လဲအိမ်မော်ကိုခဲတွေကြတယ်အိမ်ထဲကိုခဲလုံးတွေဝင်လာပြီးထိမှန်ကွဲကုန်တယ်တဲမိုးခဲမိုးရွာတာပေါ့ဆရာလူနေလို့မရဘူးလူတက်နေတာနဲ့အဲ့ဒီလိုဖြစ်ရောလက်တွေတရခန်းရှာလို့မရဘူးအနည်းဆုံး3ရက်လောက်ခဲမိုးတွေရွာပျက်စီးလို့ဝါတော့မှသူ့ဘာသာသူအလိုလိုရက်သွားတာမြင်ဘူးပါလေဆရာဟုတ်တာပေါ့ဗျကျွန်တော်တန်လျင်မာရောအချားမျိုးမာရောပုံနှကတိုက်တာမြင်ဘူးကြုံဘူးတဲ့ဘယ်ရဲမှတရခန်းရှာလို့မရဘူးအင်္ဂလန်မနောတုတေသနအသိဉာဏ်ဘာကြောင့်ပုံနကတိုက်တာလဲဆိုတာအဖြေသိကျင်လို့စောင့်ကြည့်ကင်မရာတွေတိပ်ပန်နည်းပညာအတန်ဖန်းဆက်တွေနဲ့သူတေသနာပြုခဲ့ကြတာဒီနေ့အထိအဖြေမပေါ်ခဲ့ဘူးပြီးခဲ့တဲ့နှစ်ကရန်ကုန်တာမွေဘက်မှာလောင်ကြီးကြတယ်လို့ဖြစ်ခဲ့တယ်ဘသူမှမီးမရှို့ပဲအဝက်ဗီယိုတွေထဲမှာအလိုလိုမီးလောင်တာလောင်ကြီးကြတဲ့ကိစ္စနိုင်ငံသားမှသူတေသနာပြုထားတာမနည်းဘူးဗျလှေစီးသွားရင်နှစ်ဦးမှတဦးကအလိုလိုမီးလောင်ပြကြသွားတဲ့အိမ်ထဲမှာ TV ထိုင်ကြည့်နေကြတာအဖိုးဖြစ်သူဆိုဖာပေါ်မှာအလိုလိုမီးလောင်ပြကြတည်သွားတယ်ဆိုဖာလုံးဝမီးမလောင်ဘူးမြန်မာလိုလောင်မီးကြတယ်ခေါ်တာပေါ့သ
ตัวตู้เตตีด้วยคำนั้นเปล่าหรอกะเลี้ยเสียอปุสวันเองซีเวมุมยาลูมีจวนตัวอะไรในงานกรรมเส้นซาลูไม่ยาวเส้นเจริญกันบีอาพี่เส้นเจี๊ยพี่เสียนวยอเมียยี่เลี้ยสิเลยกะลามีเนี่ยป่วยไปจีบะมีบ่มีแค่ปอมะไปยี่อวยบีพนันมาบ้าเชื่อบลานเนี่ยพี่เสียวตากะเลี้ยลูจีอวยไปดูมาเชื่อว่ามามีมาลามูอายุจีบุมาท้าบุบะเส้นซาลีบะมาลีอวยล้มมูละอันอ๋อเสียมาหัวละ ป้าหน้าพ่อก็ทำยาวเนี่ยพ่อปีตาด้านหลังท่าเรือเช่าทำยาวโน้ตันสูชนูเนี่ยพ่อปีกำลังเล่าท่าจ่าเลยตัวมันนายมาเจียมผู้บีตัวมาทว่าผู้บีอดีลูทุสานเนี่ยพี่เอ๋สันเจียเจ้าหนุ่ยโอ้ปรึกษาตัวก็ตีเจเจเนี่ยก็มาเก่าเช่นเช่นวิบันเจเจเนี่ยท่าจังเสียอะไรบ้างทีนี้มาเป็นฮักก็มาต่ออายุไม่สาดทีทีเป็นยากันมันต่ออายุเก่าแต่มาทีทีดาวรู้สายเสียก็ เลยมามาเยี่ยดยาระบ่พยายามใจเดียวโลกอตุยบุจันโอรุเบย์มาเลยบ่เขาเดมโมลาเขาปาร์เรเซียเสียอุเสียจิตอุเนตุยเปจเนเซียเสียสายลุยามเพียสันเจริชีเดขมยาประตูเรดอมยาพี่ว่าองค์กันยาเสียจีเอ็นนามิกาอุสีปาวเนบยาเสียอุสีปาวฮอลานามิยาลิสันลาจิลาตัวปาโรตัชัยนงอรตัวพี่ว่าเขากูเรเสียเวขมยาตัชัยนงอรตัวพี่ว่าเขากูเรเสียเวขมยา อธิการกตัวก็สีทูอสีเอี่ยมารอนนั่นไม่จีเบียปาสีทูมาเลยปาสีเอี่ยนเลยเปียปีอาสีเลสวนเลยเปียด้วยจึงเลยจะโกกันยังเจ้ามาไม่มาไม่ชีวูเปียด้วยปีว่าเนาะเสียก็เลยนั่งนี่เปียมาเปียเสียเปียว่าองโกกันปีรอปอดีตาราสีรูอาลาวกาสีรูสีเอ็นทูเป็นยังเป้าหมายเดียร์ลูดิอาโกเตียวเนี่ยเป็นยังในสีในเนี่ยเจ้าเสียบาลาโกกันเสียยงมาลายยงนาโปเปียเจ้าเสียจีส่วนเลย กูเตียงมอเสียกูมาท่านายเอาลูกนายเกล้าไปกูกันตัวพ่อป้าตัวนายเนี่ยเฮาล่ะตาสู้ตัวเอาลังเสียจีนี่มาไปกูกันเจ้าหน้าพ่อเปียเจ้าเสียจีส่วนกูเตียงมอเสียกูมาท่านายเอาลูกเข้าไปกูกันตัวพ่อป้าตัวนายเนี่ยเฮาล่ะตาสู้ตัวเอาลังเสียจีนี่มาไปกูกันยะเฮานายมาเลเซียตัวอคุชิดีละชิดีเซียอาตาจิโลโอเมนี่มาบีอคุโรอเมียนมาญาบีย้อนอยู่เวเนตมาท่า วิปัสสนาโลกเวลูนี่ด้วยด้วยเช่นไรดาวกูกันยาอาราเซียอุปยมาลูกบ้าเสียมีเสียงเหมือนสามล้านลูกจันโอเนตด้วยไปลูกยามาลากูกันโฮรงอาร์บดูมาด้วยมาขามุเสียจันโอกาเสียยี่เดกันพิยาสาวด้วยเสียจีอุสีบังอุปยพัตโตตัวเลเซียไม่งูเสียงเหมือนสาเร่เฮาล่ะจันโอเสียจีอุสีบังอุปยจีเมเสียตัวละขันยันโอเสียกูลาขอบามิขมยาอาริลูกพิยาบีกูการ์ดิ้งตัวเอเยตุเปียนตัวรีน้าเสียยังขันจาระ จันโอเองก็การ์ดิ้งยาวลาเลยเสียยี่เอเซมพีบีบิวป้าเอเซมพีราลงกูกันเสียจีอุสีปองอ่ะเสียเนี่ยด้วยเจเน่ลาเกวาร์เรียบะเฮาล่ะเป็นนี่ด้วยยามรงกูกันอคุเวไลเคเซียจันโอรู้อวิปีการ์เนตัวยิ่งยันนี่เราเยาว์ในเน่ตอนนี้อวิอาซาเอลิสเวบีกูกันซีเซเน่จังอวิปีกาเกโกอังฮากาเน่ทว่าเคจาร์เรียบะอุสีปองสุเรเสียจีโอด้วยยาบีบะอัตตากาอัตโตจีบีเบโก มันชีวุลูกข้ามันยังดังอาตากูเสียนิบารอชิมาเบียเป็นเล็บยิงกงกงยักษ์ขโมยรีนกขโมยรีผิวสดถูเป็นโลตู้ละดุยหาอจอรีเนอาทูสเปเชียพ่วยเสียท้าตะลูเบียอาจอรีพยายามถูชีนีเดตู้ยิ่งเล็บมาแม้พยายามเนเดใส่ปฏิตะเขาสวยท้าเรียบะเกาหลีก็มาพยายามสิงลีกาแต่ยัยยูยูเชนเชนเลยเจ้าเส้นดูยกบ่อรอตะสูชีเดแต่สะบันทูท้าเร พยาบาลอุตงลงเนี่ยสอนอดเป็นประกันยิ่งตั้งแต่ยี่กว่าตัวยี่สี่นี่เองอาชาพายุทุมาไม่ชีวูช่วยเอ็นดูลูพยาเสียมมาเจ้าเสียนดูเจ้าเสียนดูตะขีนาตาคาพยาปัทมันบูบูเอาอว่าเอาไม่กังยุทุพามิสิอารอยุทุไม่ชีวูเอ็นวิองสวยทารามไม่ชีวูบีสวยคงปุลีบอมาสาวปงนับปงตุยารินจีเตลีเดสิอารอพยาอีเดมหาปุตตะวันสาวตุยริน มิงงสิฮารอพยาจีเยเดมหาปุตตะวันสาวอัตเวอตุยเดโอบากาสาวปงโนอันนั้นวิลูปัสสาวตุยเลมติยาบุอปะประตูร้องเหมาแกนติมาปะแกนติงละลาลีเอเดปาเรอปะเฮาละลาไทยยาเกวเมาแกนเยขมยาปะเปียเอเดโดเมาแกนเยซาอิสยาเมาโยมันตันเลียมาปะอีเมาโยมันตันเลียเฮาปะเลยปะอปะจันโอบาเบขมยาเอ ซาอิสยาอีเดกันบีอาพี่เอเซนเจวัตถุดีมองกันเต็งหัวลูปีพัลโลอดอมยามยาพัพผู้เด็กเว่โอ้โหสาวปงมามาพัลลาสาวสาวชีดีเดปาร์เรนั่นเมกา
นี่ว่าเออเอชวีกันแล้วเนี่ยยี่ขันมูต่อยันที่สิงสีเดลันเนี่ยวัตถุนั้นไม่เป็นไรล่าเลยป่ะสายสีอะไรอะคุณลูกเชื่อมาตุยาราวันตาเรกวยโอเคป่ะป่ะอะบ่าวอะคุณลูกจังจังมามาตุยาราเลยวันตาบาร์เลยป่ะดีลูกป่ะสายสีอะไรอะแต่จีลาโรจังมาเอกยูสายาราป่ะเตเลเตียวบาบีกวยบาลูเตียวยาราโรป่ะจันโอะอะบ่าวอุเซบ่าวงมีลายอยู่ป่ะ ที่มาลุงเอลี่เดือกะเช่นวิจารณ์อุณหภูมิสัตว์สิ่งอะไรล่าช้าไปเลยเขาเองตามมิติในมีกุ้งเมฆเวทีพิอร์เรนี่อเมียวมิวชีเรสายเสียตาตามมิตรีเอ็นน้องยี่สิ่งอื่นลุที่พิอร์ราซาเจน่าซาปิลุจีนัสวานเนตีพิอร์ราลูเจน่าโกอายาปายาลูบิลุที่พิอร์ราเตียร์รากโกวันตาราอันยังอีเบจงมาตาตามมิตามียามาชิบุช่วยงูมาชิบุอายาปายาเลมาลูด้านไหนมุทับิเม ป้าจังเตี้ยวเลยสุดอ่ะคู่ปู่ดาจะมาเตรียมเรียกจังงูนั่นน่ะเนเน่ตีลาลูแต่ละนักงงโตมาเยอะยาตาเสียเสียตีลาลูกูตัวเนี่ยเอากูตัวกูปีปีเปลี่ยนเปลี่ยนค่อยชาตีเนบีแต่มาท้ายเอายาตาวิปัตนาเจียนเซียเอายาตาตีเนบีตีลูกปีเปลี่ยนปีเจียนยังป้อมยานี่เองกูตัวเสียเนี่ยจีนุนี่เองอันนี้จะดูข้าอันนั้นจะมันมีเรื่องบ่าวกูมันมาเจียนต้องทับไปเตี้ยลูกคู่นี้เตี้ยเตี้ยวบีลูกยอราบ่สายเสีย อ๋อพี่ตัวเราไปอภัยมิงลาชีเรสก้าแต่มูชีเรสก้าอุจายาราบาเบียตาดูข้อวารีอภัยตาดูตาดูตาดูว่าขมยาสายเสียเย่สาวรีอาจารย์ฮอริมองกันติงอ่ะมาจากคณะพิอนิดากวยสาวดุเลยูลาเปปะวิบังคันบ่ตอนนี้สายเสียชาวลาเรจีเวจักกายอภูสีบ่าวงามีบีเจนุ่งเฮนิดิงกูการติงพิอพิอลูอภัยอุรอมมีบุเบเมเจนุ่งนิวารีขมยา การเต้นพี่อะไรไม่ยอมแน่นอนอาบ้าหรอลูกบีกูการเต้นงั้นตัวอาบ้าผมยังสั่งทูบีรอพี่ละอาบ้าเอเดรุ่นเนี่ยมาดูเวนี่ได้จ้าบีสายเสียก็รอการพี่อะไรยืนนี่รู้ด้วยรับบ้าเก็บพี่ว่าโอ้จันโออาบ้าเนี่ยสบีตีเจน่าเลยสีรู้บ้าเอเมอาศัยยังสีเป่าตาเนี่ยส่วนเนี่ยสุราหูลาบ้าภาษีอุปยอราโรทับีทับีสีรู้จีกาสีรู้บีรอปอริตาราสี อาลาวกาสีรูทูรามิวบ่สวนอะไรสิเดมาสวนอะไรสิเดปลุกเจ้ามาเลยอ่ะป่ะเสียเอ๋ยพี่ยังตามมาดิอ่ะด้วยเจ้าอาเก้ามาเก้ามามูดีเดสีเป้าขันเนี่ยจะไปยังสิ่งสิ่งยงจีหูมาเลยมูดีเดกวยสายเสียเอ๋ยปีรอปีเดลูกบ่มีบุล่ะจะไปดูทอมันอยู่ละมีบุบารีอ่ะป่ะสวนละสวนมาเลยจะใจโน้คงไม่ชอบอะไรขมยาประตูสี่ยังไม่ปิดรอแต่เสียพ่อหน้าจีบ่ะจะโน้รู้อากูแต่งตามมาดูเยสียบ่ะ ตู้ทัศน์น่าอยู่ด้วยบุล่ะด้วยเราไม่ด้วยบุบุอภิรูปอยู่ลูกจ้าบุราเวชีเดียบะจ้าบุราพี่ว่าองศาอีเสียโอ้หันตาวดีอาศัยจะมาน้าแม่จีลูกจูดมีอาจีฉันเป็นยังติ้งมงสุดดูสีเก็บบุเรเดตัวจ้าหลังปีเดตั้งแต่จีลุยเรเดอคุชีดีละตีตัววิขมยาตีราโรจ้าวิอคุชีนีราตุตั้งเอเจนต้องเลือบเจียนสีเด็กขมยาตู้ประตูปีอาศัยทูปีราเลกวย จะนอนเชื่อเพียงเต็มมองเหยื่อซาดิมิโกตัวอย่างมีมีลีลาโรตุสิยาพงศ์ยาเอ็นซีเอสีเอียนโตเรเดตันลีพงศ์ยิ่งจังตาเต็มมองเหยื่ออุกามมามสังขันเอ็งโอส่งเนสังทูปีไลเดเดสีเป่าปีเดเชิงอาซาโลสีส่วนตัวไลดาน่าโซทูมาชาปีเดลูพี่ปีลูไม่พี่ลาบายอลูไม่การในจำยาพี่จำยาการในไม่มาชมยินจำยาไม่อยากลูกโตเกาโลเชื่อเพียงเต็มมองเหยื่อลูนั่นไม่ปีไลดา โอ้เสียจังมาเพ่งเพ่งตรงอย่างอบายอัตยศีเอล่ะมาเชื่อบุคคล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 มาเชื
เจ้าตัวนี้ด้วยบีกงนี่เอเทเทเป็นเลยยีนเอเทมาพิจารณาเปลี่ยนไหลตาตีโยขมยาเฮาดาบอดามิวอาศัยยังเปรียเสียเปลี่ยนเปลี่ยมาเฮาอย่างจะไปเปลี่ยวดามิวอาบ้าจงบูเรกว่าเปลี่ยวเปลี่ยวอย่างไหนมาละอาบ้าเวทุยีบุลาเฮ้เฮ้เฮาเก๋ขมยาเอเอเจ้าอาบ้าคุ้นผิวเรกว่าโบรงอารอดีเอเจ้าประตูมาเปลี่ยวมาเปลี่ยวกว่าตีเจนโลลาเรลูเลมันเอวอ่ะชัวนี่เปลี่ยนยาตีเจน่ะอ่ะชัวโกรันสีทูเจน่ะ ตาจังดีเป็นยาฤาษีสมบีแต่ละนางตีเจงาซาลูเบ็ดเบ็ดตาเจม่าไอหม้ออัดอ่ะหงอยมาขามุงมองทบเจดาเบงอะคืออาบ้ากับอามีมันยาบี
အကောင်းနဲ့အစိုးကိုလူတွေသိရှိနားလည်စေခြင်းပြီးမင်းကဒီလိုခံပြရဖြစ်စမ်းကျယ်တွေရှိတော့အတိတရားလေးမြင်သွားကြအောင်ရေးပေါ်စာရေးစရာဒီလိုကငါအရွယ်ကောင်းတော့ကအောက်လန်းပညာတွေကိုလေ့လာလိုက်စားစီးပူးသင်ကြားခဲ့တယ်ကွာ။သင်တန်းကောင်မောက်တရားကျော်ကိုညတကောင်အရောက်သွားပြီးငါတို့အစီအရင်တွေလုပ်ခဲ့ကြတယ်။ ငါဆရာတွေရလဲစုံမကွာရှော့ပြင်းဆရာချင်းကိုတင်းချင်းဆရာမုံရုပ်ကစုံမော်ဆရာတောက်တဲ့ကြီးပထမဆရာကျန်းနတ်မျက်စီကိုတကောင်စသည်စုံနေတာပဲကွာတို့များငငယ်တုန်းကစုံမကြီးတွေအိမ်သွားတို့ထမရသည်မပညာယူသူတို့ပြောတာတွေနားထောင်ပြီးတော့ဆရာဆရာကြီးတွေလိုတဲ့စေးလိုက်ရှာပေးငါတို့ဆရာကိုတင်းချင်းဆရာမုံဆိုရင်တင်းချင်းကိုမြေမြုပ်ထားတဲ့အစင်းတွေမြေပုံကိုသူ့ရဲ့စေးကျင်းလုံးနဲ့ရိုက်ပြီးထားစမ်း ခုချက်ချင်းထဒီလိုအမိန်ပေးလိုက်ရင်လူတွေမြုပ်ထားတဲ့မြေပုံအပ်ကွယ်မြေကြီးတွေစို့တက်ပြီးငါလိုရခေါင်းပုံးတက်သားပြားကြီးတပြေးပြေးနဲ့ကြွပေါ်လာတာကွာငါဆိုကြောက်လွန်လို့ချီသေးထွက်ရော်ဟဲ့ဆရာပေးထားတဲ့တင်ဝင်တပိတ်ကွဲအင်းကန်ထားပြီးတော့ဒူးတုံနေတာဘာကြလဲကွာခေါင်းထဲကနေသပင်ဖားလာမျက်နှာကြီးဖူးရောင်နေတဲ့အစိမ့်တီမှာငုတ်တုတ်ကြီးထိုင်းနေတာဟဲ့ဖယားဖယားပြောရင်ချက်သိမ်းထားပါက
ตาราสิงห์ลาโปเอเอ็นอันนั้นอยู่นั่นนี่ราเวฮักเอามางาขอราจียาลากาวเนียอ่ะสิ่งที่ไม่มากะเขาหนีไปเลยนี่งาไม่ไปขอยินลาเกียเมไม่มากะเขาหนีเนี่ยนี่ลายนี่สาจินางาจุ้ยเมงาใครน่ะเนี่ยเล่าเมน่าเล่ละเขาหนีไปย่อเหี้ยนี่สาวอเมตาเสียเสียมองอ่ะปาลาเร่อเมตาสิ่งที่เราหนูพี่ไปเลยอย่างงาลุยอ่ะ สิ่งมาแล้วเนี่ยนั่นเป็นไปภาษาเทวพิเทไรด่าเหงาเลยจะเป็นพายาเมื่อลงผิวผิวเนี่ยจีเดสาเลสาเร่เฮ้สิ่งมาตัวสิ่งมองูจีนี่เด็กกว่าอากูจะเชิญข้องพงอยู่บีเปียงพงเอกสิ่งมองไม่สักก็สมมาสิ่งที่ลู่เด็กกันตัวเยี่ยมมากะเต็ดตาข้องพงอ่อนร่างกันบีเขาเนี่ยเป็นหลานชายด่าวอเมริกาฮักกังเนี่ยอเมริกาล้อโลอ่อนนี่ล่ะเต็ดสังกว่า ดาตินยังก็ในอเมริกาเองมาเข้าผู้ตัวยี่จีรุ่ยเปียงผู้เปียงเด็กกว่างาเสียอย่างตีร้องมาเว้ยยามยามมีผู้สั่งเสียมองอ่ะจริงลงในเยี่ยงงาเลยป้าล่ะเลยเส้นโต้เข้ากอบยานเลยข้างมองยี่จีรุ่ยผู้รอรับเว้ยลูกก็ลงโซ่ช่วยเจ้าช่วยเนี่ยโซ่ช่วยนี่รับเว้ยที่อัลลูกก็เส้นตีแต่ยังมองก็อาศัยช่วยบีแต่เว้ยมือร้ายเลยกว่างาดูตินยังจะกามาวิ่งใกล้ตีเรื่อยเส้นตี เช่นนี้ตีเรื่อยเส้นที่มูจูพี่ตีเรื่อยเส้นที่ลู่ตาจ้าไก่ลู่ตีดิ้งเส้นที่ผงส่งเยสเป็นอันตัวชีเดทำไมเอ็งยิ่งตั้งหน้าขาตัวจีสาราริโกพออยู่สู้สองยาเลยกว่าที่ลู่ในงานนี้พี่รอกงานนี้พี่ยาสมีกว่าแต่สิข้อไหนมีกว่าแต่ยี่ข้อไหนมีกว่านั่นสิมีข้อไหนมีกว่าพอตัวนี้อัดแต่ตับอีกว่าพี่ยาสิสุราตุงเอเรนเส้นพี่ยาบากว่าแต่ไม่พี่ยาเสีย เจ็บไปเสียยาราเวฮีเจ้าจ้าดารีไม่มาสิ่งนี้ราดาวน้าไม่มาลูเจนาเวกว่าเสียจีอุสีปองอ่ะเสียบยอรีปียาสีสีเย็นปียิงอ่ะไปเสียยาราเวยันน้าเป็นปียาเย็มะปียาสีเล็มะปียาปามะปียาทำเย็มะกูยามะปียานนาตามะปียาพยองไหนมาส่งอายาเลยไม่น่ารีเลลาราเวตุรุลูเจเนยเจ้าจ้าจ้าอ่ะสีเอียนเต้านะเต็นดาลูเล่าปียาราบอ่ะสีพีโรงอ่ะลากระโดดอ่ะ งูพูนี่ราเวน้าตัวงาพี่ยามะประตูมาเล่ามาปีรอบกว่างูย่าเย่ตาเน่ปลาลูมาเล่าตาลงอภัยลูจีเดียวก็ปั้นป่วยพี่ยามะสิ่งยิ่งปีไรเจลูจีอาตูใจเด็กก็มาเลยกูงาสิ่งยิ่งปีไรเจเป็นละสองปีไรเจย่าเลยยาวยาวก็มาเลยอะไรลูจีเอ็คุยอะไรพี่ยัวกว่าสวนอะไรมาเก้ามือกว่าปลาพี่โลร้องพี่อภัยโอลูจีเนี่ยคุยอะไรพี่ละ งาตัวมาพี่เนี่ยรู้ไหมกว่าพี่มาเชียร์เลยอภัยก็เป็นยังไงก็แค่ยาราเบกูบีอะไรรู้อภัยเล่ามาเชียร์ไรพูละมาเล่าตัวบาบูกว่าย่าเลยย่าเนี่ยพี่เอาซะลูกจี้อะไรงาตัวมาเชี่ยวชาลูบะอะไรอาซาบีพี่ยาเนี่ยปัตยังปัตุมาสี่ยังมาไปรอบุสายเสียมองกันตีโนเอ็มมาจามาละนายต้องยันนี่มาลาลูกขมยาน้องนี่รีมางาลูกเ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 ขมยาน้องนี่รีมางา
Cholo, same at Haname, a junior at Jow, Pio Piame Qua. Not of Aulan Pienade, say a tumor when we yard it as see a yenui, a myai she de Saisia.
มาพี่ก้าวรู้มาพี่รอบุกว่าขัดตากางาเลยที่ลุงมิวเล่าเขยบูดอ่ะงาเลยมาก้าวมือเลยงาลูลูรีอเมียจีประตูตีตีงัดเตียงมายิ้มพี่ยอลูกสาจาราเบ้แต่นี่งาสีโอลูเวตยาวยาวลาเรกว่าอาตาผิวผิวตกขันขันลูเวกว่าปากิซาสีโลเลยเมนนามิกายอจะโน่นามิมังโซลูเข้าบาร์เรียจีอะคือปากิซาสีโลเลยงาปิยาสีมาเปย์รอบุโนปิยาสีมาลูเจมาบุเซียจีตาสูบลู พี่เชนลูรู้จะน้องอาลาวะก้าสีทูเจนเซียจีอาลาวะก้าหมอสีสุราสีมาเทนัยเนี่ยไม่รู้ลุงเอ๋ดูมาทูเต็มอาลาวะก้าหมอสีรู้บริตาดามหมอสีรู้สุราสีมาเทนัยยังจะต้องนับเชิดตามยาเลยจะน้องสีเทนัยมาเลยเซียจีงาลงมาเป็นนายบุดีมาหมอสูสุเรลุยก้าไปสั่งไอ้พวกปีงวยสกุลตัดเชะงาชิมาชาลิงวยจะเท่ามาเซียจีกุญยีเปียบะวยจะเท่าสุราลงเกดเอ็นนี่เช่าเสียเล่าตรงว่าเอ็นนี่เชียงเวลุยาเร่งวยกว่าแล้วพี่จะควัดตั้มมะ นี่เจ้าเสียเล่าตรงว่าเอ็งนี่เชียงเวลุยาเร่งวยกว่าแล้วพี่จะควัดตั้มมะนั่นมีอะไรเชื่อเสียบ้างสุดเจ้าจะเทต้องมะเป็นสิ่งที่เสียตาพี่อาลีเสียไปสิเด็กวิลีเจ้าจะสิงวยต้องทำไงอ่ะจะเป็นสิเด็กวิลีจะทำสุรางาจะตามมาก้าวสิเวลุยาเร่งาทูมาเป็นนายบุอันเดียมีอะไรกว่าลุยเวก้าเล่าถึงวิสกุลจะทัดทัดชาลีอาลุต้องเอาจะเป็นเสียจีจะโนเสียจีจีสุโอเลมันไม่บาบุ เสียจีลูกเอ็งใจเด็ดเช่นนั้นขอว่าจะโน้ตจีว่าไม่เสียจีงูปอกว่างูต้องโน้ตสุราเจ้าเวลุยาเร่งงูง่ายในมาลบานในดัมมะหมูจวนในวิกว่าไม่ใช่กูไม่ในมาละมังสูในมาเรียเสียจีเสียช่างชงจีว่าขมยาแต่ในงานยานในเกเรงูลงงูยิงงูมาบีมังสูสุเร่ลุยเวกูอาลาวะก้ามอสีสีเป็นไรเดอาลาวะก้ามอตัวหน้ากาอัดตอนละวันเฉยเปียร์ในสายเสีย มองมิวมิวสีเด้งมองสูเรอได้เบก้าปีนี้อาศัยเย็นเนี่ยผิวเปลี่ยนงงมองลูกคอเลยแต่นี้ส่งปีนี้ไปโยกับปีนี้เนี่ยสีเย็นเนี่ยปีนี้เอาคอร่ามองสูเรสก้าน่าจะมีโอกาสรอชีดีมีเนี่ยเปลี่ยนบ่มาอันนี้จะไปเป่าได้อเป็นโอเลยมองมองเป็นลูกคอเลยอพยาวอามองจะมีโอกาสเลยมองลูกคอจารีมองเชิงสุราเลยสีดีเรกว่าไอ้ยาตาเชนเนี่ยสุรามาไอ้ว่าต้องอยู่สังทวดเอง มีก็เป็นมิวเบ้แต่ช่วงโมเชนโมนารู้ลูกคอเลยงารู้ส่งกวีปีนี้เดบายเสียหลายมารอมอรีอเมียจีเวกว่าโมตัวนี้เล็กคอร์บอปอดีตาลามโมตัวนี้อาลาวะก้าโมตัวนี้ตีฮานารามโมตัวนี้ไว้สาบยามโมตัวนี้ปีเด็กก้าโมตัวนี้ตะขีนาตาข้าโมตัวนี้ตุยามโมตัวนี้ปงนักก้าโมตัวนี้ตะซีโมตัวนี้เจ้ากระสุโมตัวนี้ปียามโมตัวนี้เจ้าโมตัวนี้สาลีมอมิวส่งเลยสีเดอะคู งามมองสู้กับอาลาวะก้ามอตัวนอมามองสู้ขมยาเสียจีมันเป็นยังกะตันิงกันวิสันเอกว่าโอเคงามิงหูสีเป็นยามาตันิงกันวิลาสันตันิงกันวิลาบีตันิงกันวิลากวยยัดวยอันน่ะลาสันยากาซาบีอาศัยเอียนยามิเจ้าสาวนารอจามิโนโอเควาเสียจีมันเป็นยังลงงานสามิมีอาลาวะก้าสีมอตัวน่ะประตูมาเลยมาตีจีเน่โอเคงาสีเป็นอะไรเช่ามาตัวเน่ สิชาวบาสยาจีทงสันอาจารย์บอกว่าที่นี่ยามาอาลาวะก้ามอตัวน่ะแต่เสียเนี่ยแต่เสียมาจูบกว่ามารุนี่ยามหาตระบุพิสูจน์อโลอาจารย์สีเอ็นะงางงสูกุลูมามีนายเนี่ยจีเวลีรุ่ยสีเดชางงข้อตัวเร่จีเลกังเลเวนอาทิตย์นัดเองจีเลมาลีดังเสียงเศร้าไรเองขันขันเศร้ายาลาปอลีดังเสียงมามาวายเอ็คเห็นเหล่าทารีลีดังเสียงเอ็คเห็นมามาสีตันตันต้องเสียจะตากับพังบุตันตันเอเท อภงไปปีเทียร์เลยปีรอดานลันตันน่ะอเมียวเสียเมียวจูเลทเชจินลองอินซาราดีกูแต่งสิ่งอคิมออกมาเต็งด้านหลังอารอเสบปอกว่าตั้งนาการออดูปอเลทเชอดูเชจินอดูปออารารีอส่งขึ้นเชียงปีป่วยเทียร์เลยขอประดาวเดมาอริปยศรีรีเทเทียมีปยศรีรีกังองอภิโยเวตเวมังผิวมูนีงามิวส่งเยอูกังอภิโยรงเอตโตกงส่งอัตยา อะไรคบเราในเทปีอาลาวะกันนับลูกจีจูเต็มยาวยาเลยกว่าที่กังหัวเอ็งยิ่งชอบกระร้องใจอมวยยันนั่นชีตเอาไปงั้นสู้ยีเร่หลีดังเพื่อชิมากังพอทันขันปีแม่นายโยยาระกว่างั้นสู้ยีเร่กังพอปีต้องจะคนเอาแม่ยาระเหี้ยสีส่งมันได้เนาะเนเน่ยอบยามเมกว่าเมนูเขี้ยซาซีซาใหญ่ด้วยซาใหญ่ยิ่งรวยมามาหอบผู้เหี้ยน่าท้องยักษ์ยักษ์ขันอ่ะฮะเตะที่รักคอราซา ด้านนั้นที่กิมมูตาซานาติจะนี่มันได้หน่อยมาพิจารณาบุกว่าชีวุเลมเตมุเต็งกางโง่ต้องจะคนเอาแมนบีท่าเยอะจ๊อ
ก็ยังรู้ไปรอเงาสูงเงาเสียงหมอกะก้องยาก็ยังจุ้ยเลยจริงภาษาเกาหลีอาลาวก็นับลูมีสังเสาร์ไปวุลูข้อยลายเอาผู้พยาดิเชื่อเงาพยาดีซะจะน่ารู้เองว่าอยู่ตัวยาหรือเปล่าอดีตลูเบ้นอกจากนี้ลาบีเจ้าเนี่ยเนี่ยมาอาศัยเองเปลี่ยนเล่ายาดิที่จะเข้ารู้ยี่อันน่ะตุกซาวมาบีเกตลูเบ้ของผมมันดันต้องเสียคนเอาอยู่อาลาวก็เป็นข้อจุ้ยเป็นกุเลซะแต่ขาดนิ่งเงินวิลากุยเจ้าหน้าพยัญชีย์ ที่จะเข้ารอยอันน่ะดูมีอยู่มาทันบีมันดันสู้อะไรไม่ปีบุนอกจากคำตอนนี้ล่าล่าสังลาบีเจ้าหนี้เนี่ยล่ากุยเจ้าเนี่ยเนี่ยมาพยัญชีย์ยาเรียกว่าตอนนี้ล่าล่าสังลาบีหนีมีอยู่ยาวดอไอ้ยังรู้ยี่เรื่องมาไม่เข้าดอบุตีนยังก็มาสี่ยาราฮีตอนนี้ล่าสังเนี่ยลาบีหนีจ้ารองั้นสู้ยี่ภาษาเนี่ยอันนี้อันนี้มาลีดังเส้นทบีโซโซก็อาจารย์สบวยอสีบริยอเต็มยาวคอลาบีหนีอยู่ดองั้นสู้ยี่ข้าวเนี่ยอันนี้ เส้นทบีจุ้ยเหมียวเขาอ่ะมันดันสูบลากุยตอนนี้ล่าสัมมาโรตีดังเส้นหงส์สูงยิ่งดูแล้วอันนี้สบีสบวยจริงนับลูกโยกโคบอยู่มันดันต้องจะคนเอาสูบเสียบปีหลังเนี่ยสบวยก็สาสิอารีโกซาเลยรอเลยมาเลยบุใส่ตัวเสียเลยงานเลยเป็นมานาเบกว่านอกจากเองอาล่าสัมลาบีลากุยยาวดอตีนยังก็มาหูดอบุเนียเปียงคู่เนียก็นั่งเส้นสีดิ้งแต่เป็นเสียมาเลยดังเส้นเปียงสับ ปวดทุกข์สาบเหวี่ยงเต็มเหงาไอ้ยาเลยเสมอมาด่าแล้วลิ้มยาแต่นั่นละที่ชี้จริงอาส่งเตียงเลยปีนี้มันจะเนี่ยสูบน้าส่งอาเซงอ่ะรอสันนิษฐานสันนิลาบีลากุยนี่เบกว่าอันนี้จ้ารอตะโกยพี่อามาลีดังทบีอัตตะกะดังสี่ยาเลยปีวีถ้าน้าส่งอาเซมีอาลาวะกันนับลูกก็เป็นเพื่อช่วยมวยอาเซงส่งเสาผู้อาณาอาบีวีปีนั้นเนี่ยลีดังเสมอมาเต็นท่าเรือด่าหลังตั้งหน้าชี้ที ชีจิ้นจูดก้าเป็นหลังเองอ่ะที่สาราวิโกอกงเตยอยู่บีมิชูกี้อะไรพี่จ้าเอาสูยาละกว่าจะน่าก็อาศัยเองนั่นสิต้องเสียใจตาเบอรินั่นสิเด็กอ่ะนั่นได้ล็อกกันแต่เนี่ยถ้าเราได้ตั้งงูเทสิงสู้สู้ว่ามิชูได้พิสิพยาเลยเทค่ะงั้นสู้ขมยาเสียจีมิสู้ต้องซังบลูสู้ต้องยามาเลยเสียจีถ้าสู้ไล่สู้อาลาวะกันนับบลูมีขมยาอาลาวะกันนับบลูมีขมยา จะนอนอยู่ที่สาบวยสิเอี่ยสูเนอาลาวะกันอิมหัวตัวเป็นปีบาบีฉันนี่มาสาวีสังเสาร์ดอมูบาฉันนี่มาสาวีสังเสาร์ดอมูบาอิมหัวพี่สิโก้ตาวปีเจมาสาวีอิมหัวพี่สิโก้ตาวปีเจมาสาวีอาลาวะกันนับบลูเมงโอจะนอนเป็นขวบาลีอันยันจ้าอยู่สังเสาร์ดอมูบาอาลาวะกันนับบลูเมงโอจะนอนเป็นขวบาลีอันยันจ้าอยู่สังเสาร์ดอมูบา เงาสูขมยาเสียจีโอ้ยหมอบยาสีโกมันน่ามันน่ามาตาเราย่ามันน่ามาตาตอนนี้หน้าจิงเต่าเฮ้ยย่ายังอยู่น่ามาตาเต่าเต่ายังภาษาเกาหลีอยู่อาลาวะกันนับลูเมกูยิ้มไม่มาว่าลูเฮ้ยสีเต่าลูกกูเนี่ยนี่เมื่อขณะกูเรียนมาสนามมวยมีเมื่อสวรรค์วิญญาณบีแต่ตะเกียร์ละเสียจีฮึฮึเสียวมาพี่มาเนี่ยพยายามที่จะตั้งกามาพี่มาเนี่ยพี่มาเองอาเกลูไม่อยากบูชาละเฮ้ยเฮ้ยน้าสงสีน่ามาตาเต่าปีนี้ไอ้ต๋อ แต่ก็ยังอยู่เอียดเด็กันนี่อาลาวะก็เลยเหี่ยวอบีอพอกุคงไล่มีคงรู้จังด้วยเราหน้าลาพี่เฮ้ยเฮ้ยแกว่าขมยาจีนายเงี้ยมันเล่นเองอ้าวเนี่ยไม่มาตาวิโกมาสอกันเนี่ยสอกันยังไม่พอว่าพี่บินน่าเลยล่ะน่าเลยว่าเลยเสียจีเจ้าสิบเรียนอยู่บีรอบเจ้าเนาะเจ้าจีน่าว่าเลยเสียจีเองเสียจีเจ้าสู้เลยจะนอนมันไม่เบาขมยาที่กางเอาอู้อาจารย์จิงชาก็รอดิงั้นสู้พี่อาลาวะก็งั้นสู้อาทิตย์ลูกเขย ที่กองอายันอ๋อวันตานีดากว่างาจีซูสัจฉิละเฮ้เฮ้งาจีซูสัจฉิงาจะกานาทังเขาเก็บภาษาจีอาลาวะก็มอตุนซีต้องเสียจัตตากงบีน้องนี่มางาสูงาสิววันตาอายาตีลายกว่าเสียจีเสียจีเฮงาสูพาพี่ลูโรเอามีเสียจีอะเอามีอีบะฮ่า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 วันตาไล่ด่าเสียจีเอที่กองอัดโตกูวันตาอายาอูมิวนีราเฮ ไปลูเอาหน้าร้องเงาสูยาพี่ว่าเอาหาน้าสงมอสินนั่นมาตาเต่าปีจะนอนเอี่ยบตัวเรียสียาจีแต่กลางลงมาให้กลางท่าคงลูกพี่ว่าแต่จ้าเรียบจะนอนแล้วนู่นปีเอี่ยบเป็นละกันเลยจ้าลูเอาปีท่าคงไล่ดาบยาคงนอนบ้าพี่ตัวลงจะนอนจะนี่เอามือกับพ่อปีเนี่ยจีบเอาดูเท่าเยอะตาจ้าตัวเรียบอเมียแล้วปีเอาไปเยอะเปล่าเฮ้ยล่ะเอาไปเสียจีเอ็นเยอะเปล่าเมียจะเกี่ยวมีเงาสูยาดีมั้ย อาจารย์ไม่ใช่เป็นมะโขเน่ปาลูเลเซียจีเชียงยามาสูลูเชียงมียาเรล่ะเฮ้ยอันนี้เนี่ยจะมาขอตัว
ตัวเงาเอ็งยิ่งประสบไปสั่นเรื่องกระดอบีวันตาจีสวาเปลี่ยนตัวเลยตัวจีบีเงาเย็นเลยหลังตะกว่าป้าจ้าเลยกว่าเงาสู้ยัดเรื่องจ้าอย่าร้าไปให้ที่กองยันเพื่อเดโอร้องมาตัวอันไหนเจนในกองเรื่องเพื่อจ้าก็ด้วยเมียในรัวพี่บ่เอียตัวดูดูในวันใหญ่จ้าไอ้ยัยแค่นี้ได้กว่าป้ามาเปลี่ยนมาลูกผู้เรื่อยดูดูในยัยโอเคไปในวันทุระมาคุยมาพี่ไปอันเจี๊ยแค่นี้อย่ารำเย็นอ๋อใจเดียวพูดกันอ๋อ มีปากกาโมลุมาเกยร่าเลยตีสังกว่าชาเหตุโซสังกว่าจ้าอาลาวกาเลยเฮ้พังควงอ๋อพังจ้าอาลาวกาเลยกว่าจ้าดิลูอบีโรเข้าในจ้าเข้ายังกันทุกเกลัยจ้าผู้กองในกวยเปียเวงั้นสูมีเวียมอบเปียนจ้าอย่างตัวใหญ่ใจกองในกูกันกันเบาจ้างั้นเอาสนองจิ้วไปกวยเปียตัวเด่นเย่เย่เนี่ยพี่อ๋อ ไอ้ที่เชียงอาซาบีงั้นสูบปากกาเนี่ยตีกงเนี่ยไปดูเนี่ยเว็บเพียบเพียบยันเพียดเองสากาโรอนาคานาเวปีอาลาวกาโกโลโอคงปีอากงเพียนชาระงั้นสูเนี่ยประตูมาใช่มาเพียบยี่จาโรบุพับยี่รามีอาเมียโลงั้นสูบุนี่อาไตโนเตเปโนบุเขาเนี่ยปีได้จ้าเมียเนี่ยลู่ไต่แล้วเนี่ยตัวอเมียโดมยาสินลาช่อมาโดดาปีระขัดตากาตีกางั้นสูตัวกูตัวเตะทิ้งจีนี่เด็กกว่าอามังอาโร อาลาวกับหมอตัวนี้ทารุอาลาวกับปลุกว่าข้อใดจงว่าใดเว้นส่วนที่อะไรตู้กูมาส่งเสาร์นี่ด่าที่กองอธิเจียมาชิวงาจูบโยเกเตกระซารีอุปขับอยู่ไรสบเวชินยันเพียเตเว็บเพียเตมิงลาส่งสิลูที่กองยาวไรจะต้านเพียบีมิงลาส่งอุลาเรตเยตานิสกามยาเยนเพียใหญ่เตสบินด้วยสบินใหญ่ชูเรนวลเรดุเนลายนวลเรโกใหญ่เตอาซากันอูรงาตู้ระบาลลงลูกพี่ยาระ อคูตูลงรถวิทว่าแตงอยู่เพียป่วยเพียมีนาวีเพียจ้าที่กองหมดจะจีอาพันปีไทยดงขัดเองอพันขันเองแต่จีอยู่ยามาเล่าผู้ขับยองเบลเมไทยดงอคาขันเองไทยดงสุราลู่จูลู่ยังการีโอน้องพ่อยบุตรตาเนี่ยเล่าทาร์เรียเพียสีอปอบเทเชนเช้าเทไต่สูญยันจะเบาจ่อขัดทั้งอปอบกันเนี่ยอคาวทูเตตาพยาพียงกับปีต่อขันยังขัดมาขันยังไม่เดาชาทาระลู่อันยังเล่าโยชีเราโยขยาระ งั้นสู้ไทยต้องขัดทารีย้ายไปยอดเชียงอ่ะยังไงแต่ยาลูกบ้ากี้ยังล้มไหมไม่จีเอี่ยนมีโอกาสกู้ยามะโมลี่ยังสียามะโมลี่ลูกชอบขันเอวุ่นจี้อ๋อลูกไม่ลูยังก้างั้นสู้ว่าไม่ใช่หรอบุไทยต้องป่วยหนีบีเฮาปีที่ก้าอาลาวก้าเกินนี่ด่าตีจ้าตัวบีตัวประตูสีมาดีลูน้องเชยเจียมาเปลี่ยวใจสีทุกเกตเลยเสียกูส่งเสียงจารีงั้นลูกปีด่าลูกเราไม่สู้สวยเยี่ยจ้าบุงั้นก้า เอาล่ะสิอ่ะไปโยกกูสิฮะแม่หนูตีจ้าเลยงั้นสิมาอาจารย์ยังต้องยังเลยอะไรจีกังอ่างพี่ยาเลยที่จะเข้าต้องยังยังงั้นลาข้อจ้าลูตัวรู้กับพี่ยาเสียจีตัวนายเนี่ยเสียชีวิตไปว่าขมยาอาลาวกับนายเนี่ยสิเจ้ามาไม่ชิวแล้วลูกยาละก็ขมยาลูตัวเลยอ่ะพามีเย่เจ้ากูลาข้อตัวเจ้าเลยเนี่ยที่มาเจ้าเต็งอสุนพี่ยาเอาลูกยามาเข้าเดลีกว่า ที่กองข้าวหม้อฉันพบเจ้ากูเนี่ยชีลาป้าหม้อมางาอาลาวกับหม้อสีสู้ทุ่งตุ้งเกล้าตัวเลี้ยมีมางาสวยข้าวหม้อโอ้สีชอบสีเป่าบีตุ้งทารีหม้อเปียนเท่ายามาลีตัวรู้ตัวเป่าตัวลีเลี้ยพามีเดนิลาข้อว่าเมเดเป็นพันลูยามาลีน้องพ่อเรื่อยจูดังเปียวเปียทว่าโอ้สางาสวยเลยลงลาเรกว่าไม่มีผิวลีดีกว่าอันนั้นเจียนาลีตัวเปียมาจ่ายป้าหน้าใหญ่เดสวยมีหนีอโกเรก้า ดูด้านในลู่สู่ไหลเชียงตัวโยตอนนี้เล่นสีไม่ยากเต๋อเอ็มบอลเล่นไม่ชีดงตับปีมาตรงมาที่ยาลูกผู้เจ้าสีวายโยเมื่อกี้ยาอ๋อเอ็งนี่น่าเชื่อหนุ่ยดูด้านหนุ่ยเนี่ยวางนายโยจีสันเอ็งเขาง่าเผาทว่าปีอาลาวกาเร่เฮลูจงว่าบีลาเร่ลู่เอาเทคงชาตัวยาลู่ยัยหน้าปีเปียโยที่กองอสวันตีนี่ร้องโตยงกิสามิวกับตัวมาแต่งหน้าบุกว่าแต่งเล่ที่กองพามีบุมาเลยบุที่กองย้อนเส้นเลยยันเพี้ย อสวนพี่อันนี้ยากาดสิไม่มาเกี่ยวเส้นวันสามีลิงเอ็งหมดใจอ่ะอะคุรอตมีเบลสีเดเองอ่ะที่กองยันเจ้าลูกตีนยังก็มามีแต่โจยลูกที่กองทุ่นแล้วเนี่ยแต่สู้ว่ากูสั่งท้าจารีปีเดียวสุดเรื่องกองอ่ะแต่สู้ว่าเนี่ยทุ่มเมเดอะช่วยลังเชียนลังโตมามีเนี่ยทำไมเจ้าบ่บ้าเลยปีอ่ะตีนสั่งท้าจารีเดแต่เนี่ยที่กองลังเชียนไม่ยากเองโอเวน่ากว่าอ่ะตีนยังเรื่องกองอีกว่าเอ็งเชี่ยลังไม่ยากนู้ยเฮ้ ประตูเล็กกว่าที่กองอ่ะอาคารว่ากันเนี่ยมันพีดาเร่เหตุดีมั้งเอ็งเชี่ยวจะมีนี่เดทำไมซะชีทาร์เรทลันโดเนี่ยเปลี่ยนไรจ้า
ไปยังกว่าวิดอ๋อดงอาลาวะก็งั้นสู้ยิบสักก้าอาเกนีโอ้ดันจ้าลายาดลุจะมีหมดแล้วตัวพี่จ้าดันจ้ายาบีดีกองเป็นเบาเกล้ากันนี่คงเส้นตัวละตีเลยเดแต่ในอินเชนเลมียามีกว่าท้องจีเลยโตตัวส่วนนี้เรื่องดูกูอันเวียนไล่ยาเลยอาลาวะก็ตุลักกูเรื่องชาตัวละอันอ่อนนี่เดเลยน้าตุสงสารอ๋อตัวพี่เจ้าเรื่องดูมามาแต่ในมีนี่เดทำไมจ้ากู บ่าวตาบีเปลี่ยนมันตีบีตัวตรีทันนี่ดอเรอาลาวะก็งั้นสู้ก้าเพื่อไว้หน่วยเว้นมวยเดนายเนลูซีก้างวยลูจิมันทำยาเต้าเนี่ยไอยังเอาไว้กี่สาสิงก้ามูลาพี่เต้ปะจักกาเลพี่อรีมาชิลูอัลลูขานาเร่ที่ที่ผิวผิวมาเปย์ยิ่งทูจียัยนายอ๋อที่ไอยาก้าสู้เปย์เต้เร่ลูไม่ดุเลยอาลาวะก้างั้นสู้กูเสียจริงสาอุสาบยาจุยอะไรบ่าวยากงจารีสู้รากะมิมาตาดุกูอันนั้นเจียนาเว แต่จีอาเราเปลี่ยนเลยที่จะก้าวสู่นั่งลงอยู่ตอนนั้นเนี่ยเพื่อแต่ยามาเบ่เลยลูกนั้นยาวต้องยาวตัวลงทุยพันลูไม่ยาวตัวภาษากะอาลาวะก้ากว่าลูจึงว่าไปคนไหนเองเขาไม่บอกยาวนี่ดากูเจ้ากงจ้าบายอ๋อน้องสงฆ์มาตามวิศลาเลยงาอาลาวะก้างั้นสู้ไล่ชายยาเราไหมที่กำเป็นยามานี่มาประตูมาไม่ติดอยู่ตัวเองมาเลยพี่ยามาเอ๋พูงั้นสู้อเมริกาเลยแต่จีอาขอจริงปีดอมยัยชินแต่จี ขมยาตาอุปโยไลเจ้าโยเจ้าดูโยตาดูโยตีขันน้ำยาบีที่เด็กเขาสู้ฮอดีตันนั่นเองอธิพิจตเมลุปโยไลต้องมาเรตจีเองขมยาต้องมาหน้าเจงอาเสจจวบีบะจะมาสู้มาว่าไม่ใช่ขมยาสู้สู้มาลุน่ากันเลยมาเองเจ้าดูเอี่ยมาขมยาตาจังพิจตนาพิเศษเสียงเสียงไม่ใช่วูปโยไลอาลาวะก้าเสวีทุทุปงนักก้าเสวีทุทุเจ้านั่งลงบุเนตุยสกาวพิจตัวไม่ปโยไล เจ้าละเฮ้เฮ้ไปรู้ต่อตัวมาจ่าเลยเอาหนังสือหาสกามยาอายุผมยาวสีเปล่าไปเลยมาตีบัวตีนอละเสียสกบ้าเสียงเปลี่ยนไม่เห็นงาเล่าไปมันมาตีจ้าบัวงาสัวเลยด่าเราแต่สาสีเด็กกว่าประตูมาเพื่อมาพี่บัวเห็นเปย์พี่มาเลยงาตีลูกอาลาวะก้ามอโรปงนักก้ามอโรตัวไหนเสียงทบไปไหนมันตีเองเดี๋ยวพี่เดี๋ยวงวยปงไปช่วยไปบีลาจ้ามากกว่าที่กองงานเล่นนัดเดี๋ยว ตัวเป็นส่วนสิบปีปูจ้าเจน่ากูกว่าถ้าจะงาสิ่งเป็นในเนื้อสุรากูมาพิโอเป็นหนูลงนี่ดากว่าตัวที่เดือดสุยามาเบงาอาลาวะก้ามอสิ่งตัวเป็นในมันติมยาติ่งเดียวปีเดียวส่วนปีเดียวต้องยังคงงาไอ้ยิ่งส่งตัวจีนนั่งลงอยู่ตั้งแต่สามีมากว่ามาพิจารบุที่กองงาทิ้งมาพิเมนเอาส่งที่กองป้องคนนี่เดียวงาอยากตัวนี้อ๋อที่กองงาเลยมีอ๋อลำบีถ้าพี่มาลุลอยู่กว่า งั้นสู้ท่านเองเสียจีปากกิจสั่งสิลูลากีดาเลยไม่เล่าอย่าดูอย่ากังหนาตะคุมามิชิบุงั้นสู้ไม่หงาจูบโยเกเรโกเซโกนายเอลามิโดนายมาเรลูโยราเลยไม่เมงั้นสู้ไม่หงาอาลาวะก้ามอตุนซีเองเกรกับโยเกเรอานุเรไม่มาตากูอันนายมาเจเนลูไม่เล่าบีมาโซกาเนกะลีรุยโกไม่ยัยเนจะนาโตมามาโซกาเนเสียกูอามาคันเนลูงาโยเกเรอะคูจโนเสียจีโออาคันลูลาบะ มิ้นเล่าหนี้เรื่องไม่ยังมุ่งดีกว่าง้าวโซก้าอาคันนั้นเนี่ยอดูดูไปกว่ามิ้นง้าสกานเนี่ยก็ที่อยู่ลงว่าน้ำมาทำมึงมาไล่หน้าบุเอรีโน่จะโน่พาลูกไปยามเลยมิ้นจะอยู่ว่าสู้รอไหมจะโน่โซโซก้าก็พี่ลูกเล่าด่าบ้าบ้ามิ้นยัดอ่ะพาวยายามาลงสิ่งสุดที่ลูกต้องยันเนี่ยมิ้นเลยเต็มงานเลยทุกข์ยากไหมมิ้นหงาเสียเปลี่ยนพี่ไหมเปล่าพาพี่เรศยาจีมิ้นกูบอกมาเว้นหนี้เรื่องอาลาวะก็หมอกูงาเปลี่ยนเต็มไหม งาเสียมาลาไทยงากะลุยเทียสีรสุดดอกกุ้งทอยอยู่บีตู่งาเสียมาทั้งไข่ไรเดลาเกะเจ้ามาลาไหนมูป้ามีเงาเจ้าดีอาลาวะก้าหมอสวนเจ้าด้วยแต่เมียรัวเจ้าก็เจ้าเงยโยตีนี่รับยาเจ้าเสียจีโอไทยได้ดันดันกระโดดท่าราลีบยาเจ้าก็สวนเปียออกมาเล่าเนี่ยเล่ามาเล่าไหนมูรู้เลยมาลูนี่บ้างงาสู้ยาลาเกะมาลาบูบยาเชียอาลาวะก้าเรกว่าเชียพองพอง ที่กองอ่ะมีงูมันน่ากันมูอาลาวะก้ากว่าลูจิงว่าบีแล้วเขามองตรงจากขั้วโลกเขาไล่ดากว่าแต่อโมทันีว่ารุยแต่สั้นสิจูบีลุ่นเสียงบีที่กองเผาถั่วตัวเลยแต่เปลี่ยนเมียจีบอกกูใจอ๋อนอกจากเสียงทบีโอ้กูเนี่ยกูพีถั่วตัวเกลี่ยที่กองเสียกูดังอาคันเย็บบีบอกอาลาวะก้ามองกูเปลี่ยนเต็งยามาที่มองกูเปลี่ยนเต็งมา ที่กองหัวส่งส่งหนีเดอาลาวะก้านับลูกหนึ่งลูกยามาที่อาลาวะก้ามองเปล่ามาที่กองเอี้ยนลูกกองเสียเปลี่ยนเว้ยมา
สายสีตีเรอได้ไหมล่ะอาลาวะก็นับบลูกาอย่างจังจะยึดเสด็จบลูพยายามสิ่งตัวนี้ได้กูไปมั้งแต่ยังได้เต็มขบวนอาลาวะก็บลูอาสาวทากันเลยการรับบลูก็ขึ้นตามไปกูไปมันเนี่ยวิ่งหนีเราหมดเลยเดี๋ยวเช้ามาอาลาวะก็บลูกาที่มาวันนั้นทำเป็นสีเอาไว้ตันนี่เลยอะไรอาสาวอันนี้ทากันเลยการรับบลูก็อาลาวะก็บลูก็ตัวพี่เสาร์เจก็ทำมาอย่างนี้สิ่งกูไปมันเนี่ยมาวิ่งหนีไปเลยสิ่งบลูมี ดีโลจ้าตียอดอดารีปอกเวบีพยายามเสียงสียาเจ้าหน้าจีว่าเน้นเท่าโยกว่าพยายามจะยาพยาลีที่มาอาลาวะก็ดอดารีปอกเวบีอะไรยาอาจารย์ยูจนาเจ้าเสียงสีดิ้งกีลาตาจังทุกข์และยาชีเนสต้องเน้นไล่จ้ากีลาตาจังเสียงเสียงอมัวมัวพิวจ้าตัวตระกว่างาอาลาวะก็ปลุกเรฮีอะไรโลจีว่าบีพยายามเสียงโอเลี้ยงมองได้ในใจดิ้งยี่ไลน์หน่วยพันสิบปี สิ่งนี้ตัดเองพยายามเสียงบ้ามาเพียบผู้อะไรน่ากบ้าเพียงมือจีชัวช้ายินเสียงแต่เพียงย่อมีสาวพยายามเสียงโอ้หนึ่งพ่อแม่ดำมาสู่เกวุ้งวิ่งจีงาแต่เป็นตัวตาวนุยยินเนี่ยตัวรีตอนนี้ยังมือรีพันสิบปีพยายามเสียงสียาโกยว่าชาเพียงย่อปีรอบยาปูโมเย่เย่ยินยินสีเลยมีจีมือรีว่าชาสีเลยพยายามเสียงจะโกจ้าปั้มเป็นเป่าเป่าเนี่ยนาตาบ้านุยพิเศษเกเรเดพยายามเสียงโอ้เปลือมันยินเสียงแต่เพียว ไม่อยากได้ส่งไปอยู่แล้วนั่นเองถ้าพี่เพียงอยากให้ไปอยู่แล้วนั่นส่งหัวพี่ไม่ใช่เสียอาลาวะก็ไปดูดอดาไปกันเลยไปอยู่แล้วนั่นเองกางเกงของพี่ลายเองสันนั่นเองลงมือไม่ยอมรับมือเขาโยกว่าไปอยู่แล้วนั่นเองมีเพียงของพี่ลายเองสันนั่นเองลงมือมีเพียงมีจวนบีบาดเจ็บมามาเป่าตัวบุชีดมีอาชีพด้วยเช่นปูหลังพ่อสู่ขันชาวกงโยเอริเจ้าเสียกงเนี่ยไปอยู่แล้วนั่นเองพี่ลายจ้าไปอยู่แล้วนั่นฮะ พยายามเสียยาวๆเชิดตัวประสบเพียรตัวยาวเลยกว่าอารามยิ่งบีอาลาวะก็เส้นใจง่ายโตตาง่ายอสุนทรลนัดจุ้งตะกูรีเนี่ยมองมองจีตัวเอาใจเลยเชนี้ก็รำมาบ้ามาไม่เพียบบาลาตัวปูบีตะกูจีว่าลาลูเส้นใจบีมันชาเกเรงปีรอสก้าเสร็จทุกเกเรน้าสาวมารอเชนอกรำมาพยายามเสียแต่ยังสงอามามาโตตาเนี่ยมีแต่ยาโรยสั่งเจ็บตะโพกน้าวินแต่ยาหยาบีน้าวนารียาลาเรงพยายามเสียปีนยาคงตีลากงเย แต่โมตีสิบีชาวมาตันยานักขวบเพื่อเวสิกิสาเรโกเปปีโรแต่ยาอสงอมาอสงมาอาลาวะกาบลูพยายามเสงอุคายเคเรเอริอาลาวะกาบลูเย่มูลาปัทมาบวากุอสีเอเยเนคอบีหมอตัวนากุหมอเองาสงเนนออาลาวะกาเนบลูเซวนาบีจันเจวยันเซตราบออาลาวะกาบลูเซวนากุอาลาวะกาหมอเอาเนคอเรอคุงาพิเศษทบีเจเนงาสัวลงวันละมาคัมบุงามาเรกว่า ลูกเดียวยังใส่เสื้อกูงาไม่ตีมันยังไม่เว้ยมีน่าตะคุ่ยจีบีจันตานี่อาลาวะก็หมอตัวเองเป็นมีดังงาหมาบีมาแต่ไหนหนอบูกว่างาอพยพไปว่าลงวันลงมาไปเต้นเองอาศัยเอี่ยมหมอกูเว้ยมีน่าเนี่ยลงไปมีดังชอบพี่ตอมิสายเสียได้จ้าเอาลังเสียไปพี่ไปโยกันเสียไปไหนเนี่ยเสียไปพี่กูเป็นยานเนี่ยเสียไม่สวยสิ่งสิ่งซาซาลูกจ้าวะกูจังบอกว่ารีบจ้ะ เมื่อยจ้าชัวร์สุดยศสุดพี่มามิวลงมาลูกจ้าวันนี้ลูกที่นี่ก็เนี่ยเมื่อใดยังขันจีมาเลยสายเสียวันเมื่อยเงยตัวยามากว่าเสียจีกงสุยเอจังเสียพี่ว่าเอาเขมียอีพี่ยามาบอกพี่ยามาบอกที่เขามีนี่ทำไมบ่ว่าแต่ละเนี่ยอพยพเขมียไปพี่จ้าด่ากันตัวเลยแต่นี่งั้นสุดพี่ปอลาวายกว่าอะไรเนี่ยชาวริงกงยากาอัลลูเวนเนี่ยกว่ามันเป็นสุอัลลูยิ่งจะจู่มวยบอกอัลลูเชนวยอเมริกา ก็สามเอาเนี่ยมาเช็ดสูเลยจะหันกันเสียงอยู่อัลลูบอยบอกมันถ้าการเลี้ยงก็เสียรีคอเอ้เปลี่ยนท่าด่าหน้ามาหลากว่าเนี่ยในใบมาเสียงร้องเลยชาวโรชินนั่นหน้ามาพี่อาบีเปลี่ยนหน้าจาระบอกโอซีวันก็ตัววันกว่ากันยิงกงอัดตัววันจอบรีอยู่ก็ตัววันชาวริงกงอยู่ก็ตัววันบ้างตัววันมันถ้าเอาเวมาเสียงร้องนี่ก็ช่วยชาวริงเนี่ยจิ้วตาจากก้าจากเขาเนี่ยที่มาจอบรีอยู่ก็อุซีวันก็มันถ้าเอพี่มาไม่น่ากันเนี่ยเอแค่นี้ดู จะต้องเอาเงินสู้ยาวชาลาบายอยู่ให้ว่ากงสาระอัตเตอร์ด้วยวัวลูกว่าตุ้มยันนอตัดตีด้วยหลังตัวใจอ๋อชัวร์เลยมันจะเทวินช่างตัวใจปอโอซีวันนวายเลยเงินสู้อาจารย์ตีลูมันจะเทวินในใจเลยชัวร์เองเปลี่ยนตัวใจเลยมันจะเทมารู้เส้นเรียกูยันเนี่ยยังหาเราในกูสั่งชาปีนี้จริงเจ้าบริโอซีวันก็เลยตีสู้ก็เก่าในตัวเงินสู้ยาวลาบีโอซีวันเชื่อมาแล้วเขาดีบีแต่เชื่อมาสู้ในเรื่อง โอ้สิวันงานเลยงั้นสู้อาจารย์ตีรอโอ้สิอดีตยาไรเดียวมีอะไร
ngasua kato bi mira, le wema piman la loba go suya, tatama, maloje musati, pia, ke qua, pao, a, ozi didi, miani ye pago pia ye lai daregua, menu alo, samadin te buba pina, di diva mebia, dasat yari, ngasua le winkare. Manara di kaina, mena kare kauli ule, manara ka kaina, akon leban tiani bi, matina makana inobu, dima, alushinga uzi wango, tamizavu la kovayo, tane wanda bi, uzi adi yalai jari, nyari seti, moni bi go soya, malojemu, nga di so di, okau kasam, dima alushin mache soga, maso, turu tamin jui malohe, kamiang wema pione, nyari dili, ho, Ha, me am yala, gay gong, quat, ah, hey, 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 nasu, nasu, nasu. Yarding or latine lantura, yarding, luya uzi or leta dori, dima jane uzi dariga, nasu go wala kodri linguin in a way ayo, a gong yo yo de pico me. A la wakari gwa, ja, pao, ah, quat, pio, de da gwa. Nasua ala waka gualu obi, kompo ganjang toje, luri la wineswe, hey nasu, malopane, dama mare nga tu ye, wasa, gay ha, po, amali, tiwa bi to, alusian machipogo, lepian yay later, manda shi luendwabi, nijima lu neva yo, dima nasua, alasin tare alu manda dango, latine to like dare gua, kwa, jio, ro, ha ha, dangju doaba he, One warai ha, Nasuye lati tocha jao, Jubi manda tang yolo, Amu e dwavayo, Pire lulepi, Yachi dule yachi, Dima go yin lawni sancha bini de, Uzin daba pi labi, Dagaji, Pale, Japaro, Malo goma bu daga, Pony a lo pony lo, Gone masayo wimapane, Penny, Jesus, Dig out thing on with payout darago, Jayan piavia pionida, my yang later, Daga, To, Dig out oozing o ong out later gua, Nale pian pila de luta upiolu, twapi jirapo. Mayoto ngasua oozing o onida. Dimabe lujita ugua. Uzi wina gani talara he. At the corner se lauto shimigua. Luga palanli. Eni mapa. Jobiangine. Shimbane jo mayo. Lamanapa mayo inquadri. Ganan saranui pinirabe. Chano tonugua. Basu dodo wetari. Tu jiara. A luta me wanga sabi. Tala bongua. Baza male tamin siri pinidalu. Yala gale ye masive, talare ne dure, hintamin we be lo, masone uzili, jawin be, hitang a doro, come ya bale, dejin lula, uzin pion nale bagua, come ya joname jabula, jabu bari, ala waga ngasuva, then you women show me, twasam ya, gay, a little piopi, inquane a poji shin yongo, let the dan to like dagua. Dima inquadrine lujiga, nikane winlare ngasuye, Let the old do ye nyala wane, sound don't like da, pa, shri, po, ah, ha, he, aluma shini de lurio, ngaba an o toya ba yoga, nasu nao bian can be, luin le cha doara he, chisa, nasu, do lago nalu kani da gua, diga wagane bian tanai be, ala wagare he, chia, nasu jonga be, lidio ko lai ching, chia, ingwa jigale, Lady old Lwakane, Nasuni again counta Dwara gua. Alu, Lujia Lady Mabe, Ala Wakang Nasu Yang Yetego, Panoni Boucha Lida He, Amalay, Leva Vivia, Ala Wakang Nasu, Nizimo, Quija Jabi, Yetego Lawane, O Lu Lon Nida gua, Langa Jang Jama, Eri Sijalu, Nasu, Doctor Chuck Cubby, Apoji O John Tolo, Nyachin and Song Agam, Ingwa Jiga. Nasu ye winla de chiba wagu gansu bi, lede ma le, muida he, ha, nasu ro kaya bi he, a ba. Cha babia, a tida lo babia, why o go nya bi he, lujia nasu go, lede ma muyan bi, luin bi like da gua, wadabian yo luin dwa yo gua, dima uzi dario wang cha like jara, nga jubio tada be gua, siago amakane, jahanta nga maso gani, jina nyan yam lo nilu. A kuro dwabi. Ala waganga su ba ma piam alone nobu. Ganja yacha. Toja jama lulay o henide. Ngale. An osia gaune inqua sone lujigo. Niji nido mabe. Inqua sone lujia. Nashima laya. Ngao saiji. Lanyo tobi pio dwari. Ala waganga su bi. Ala wagamo se tobi de. Sia lodu a lebe gua.
ทำไมว่าเอาหน้าซาทาตัวอดีตลูกพี่เชื่อเรื่องเจเน่ทว่าตัวโยกว่างาจอดเรามาจะติ้งพียงเงินทาตัวรีงาทว่าตัวเรื่องพูดจีก็ตัดเลยงาจะไปอาลาวกะงาสู้ลูกตัวงูตัดเลยจีเนี่ยมีเดงาสู้ว่ารอข้าไรลูกจ้าอาลาวกะเรียกว่าลูกมาโอนายโนบูวันทุ่งใจใช่หน้าใจจ้ามากวยปีตัวแต่เย่เย่เนี่ยตัดที่เล่นเนี่ยบีตัวอันนี้มาตัดที่อุโพจันนั่งลงอยู่ตั้งหน้าจีเนี่ยโอเฮตามยินเนี่ยเด อะไรอาบ้าเอ๋บอกว่ามาจงเกียร์เรียกพี่ไปงามาว่าเรียกว่าอาบ้าอุ้ยเสียบงาตัวอุ้ยจงสั่งงอสงตัดเองอาบ้าพี่สาวเสียโอ้เอ็งก็เนี่ยบ้าจีก็อยู่ตีละมาตีบูจะข้ามาเลยมันยังบูบูตัวพาเลยอยู่ตีละสวนาร์อัดอสวนิสาวเสียตัวพนังสามีบีงาสู้เหยาลาวก้ามหนีกงชดตัวเองอ้าวเสียรอเก้าเนี่ยงาเอาเลยตัวตีนี่เองตัวตีไปตัวบงา เงาหน้าตายาสีดำไปกว่าอะไรอับปางกูน้าไปตุยดีละมาตุยดอกบัวอับปะปลุกจังที่เอาลำพี่ยานเนี่ยส่วนเธอสีเอี้ยพี่ยานเดินไปกูส่งลอยยาอะไรบ่ะที่จะจังงูน้องนี่มาเสพยาชาลาบอสายเสียน้าเลยเปล่ากว่าจะน้องกูกันติโนยามาหมู่ล่ารงอ่ะนี่ยามยาเป็นนิวบ้าเป็นเสียจีอุสีเปล่าเนี่ยตุยปีรอส่งพี่เฉะเฉะในเต็งที่ว่ามาจะน้องจะออกมาบ่ะเฮ้ยมาสิที่นี่ตั้งเส้นอุชันเนี่ยการในสายเสีย มองอยู่ไม่แต่เนี่ยชีตาทารีอาลาวกาวงสู้สลังงูอาซาอาสงเป็นสักแค่อันเฉพาะเลยน้าสิงปีจารีอัตวาเลจีสุดเจมารีสลังกาวถุยเนี่ยเพียงเลยส่งด้วยว่าอุเมชิง